ও পাইছি, এবো তো তারেও পাইছি না, কেউরেও পাইছি না। জি না, এবো ও আইছি। আমরা ক্যামেরাত দেখাইবার চেষ্টা করিয়ার যে চালকে মারছইন। এই যে আমরা মিডিয়া কর্মীর ভাইর মাধ্যমে আমরা দেখতাম পারিয়ার যে পুলিশের গেছে কিন্তু তাইন স্বীকারোক্তি দিরা যে তাইন নিজে মারছইন, সাথে সাথে পুলিশে গ্রেফতার করছইন। সিলেটের বন্দরের পোস্ট অফিসের সম্মুখ প্রান্তে এরকম একটি ঘটনা ঘটেছে, যেখানে কিন্তু চালকে চালকে ধস্তাধস্তিতে এরকম একটি ঘটনা ঘটে। ভাই এসেছেন খবর পেয়ে। বয়স এখন 10 বছর হয়েছে মাত্র। আর সবচেয়ে ছোট ছোট। বড়টার বয়স 9 বছর। বড় ছেলে। বড় ছেলে। আর ছিল আমি বাচ্চা পিচ্ছি। পিচ্ছি এটা মেয়ে, তার আর 1 বছর হইব বোধ হয়। বিবাহিত জীবন তার কত বছর হইব? 11 বছর। আমি তার ভাই। আপন ভাই? জি, আপন ভাই। কয় নম্বর ভাই? আপন বড় ভাই, আমি 2 নম্বর। 2 নম্বর নি? না, বাচ্চা কয়জন? তার বাচ্চা নি? তার চাইর ছেলে এক মেয়ে। ঘাতকের নাম জানছেন নি? মানে জি না, ঘাতকের নাম এখনো জানছি না। খবরটা কিলা জানছেন একটু? খবরটা আমি সিটি পয়েন্টর সামনে গেছি। ও আমরা গেছি আতাবুল ভাই। হে পাইয়া কইব না, একটা ঘটনা হইছে, কিতা জানোস না? কইলাম না। কয় একটা ইবারে মারিলছে। আমি কইলাম, আমি তো আর জানি না কে। আমি আর জানছি না, আমি আমার খরচ করা। এর মাঝে আমারে ফোন দিছে নজরুলে। দিয়া কয়, "তুমি কোর্ট পয়েন্টর ঘটনা জানো নি?" কইলাম, "ঘটনা কিতা? আমি তো হুনতেও জানি না।" অনে কয়, "পুরোহিত সাব তো অ্যাক্সিডেন্ট কইরা মারা গেছে।" ও থানাত আইয়া জানলাম যে অ্যাক্সিডেন্ট নাই, তারে এক গেলাত মারি মারি মারিলছে, মারি কইরা। কিতা লাগি মারছে? কিতা লাগি ভাই, তা কইতে পারি না। আমি তো হুনতেও জানি না। আচ্ছা, আচ্ছা। আমার আরেক গিয়ে হইছে। ও খবর পাই আবার আইছে। ও খবর পাই আমি ফুট করে থানাত গেছি। থানাত যাওয়ার বাদে তারা ওইটা হইছে মেডিকেল। মেডিকেল। ওই তারা দেখছইন নি এই লাশ? না, এখনো লাশ দেখছি না। দেখছইন নি? জি না। এমনি প্রশাসনে কিতা কইছে? প্রশাসনে তো কইছে মেডিকেল আছে। মেডিকেল আছে। ওগুলা মরছে কি বাচ্চা তারা এখানে কইছে না। আচ্ছা, আচ্ছা। ওখানে তো আরেক গাড়ি অ্যাম্বুলেন্স গেছে, অ্যাম্বুলেন্সরে মাতাইলাম, তারা এখন মরে গেছে। এখনো। মানে ঘটনাস্থলে মারা গেছে। জি, ঘটনাস্থলে মেডিকেল আওয়ার পথে। জি না, দেখছি না। আমি ছবি দেখছি, আমার এখনো পুলিশে ছবি দেখাইছে যে ওই দেখো। আমি কইলাম, "ওই আমার ভাই।" আচ্ছা, আব্বা আছেন? জি না, আব্বা নাই, আম্মা আছেন। আপনার ভাই কোন জায়গায় আঘাত এটা দেখছেন? জি না, এটা কিন্তু দেখছি না। জি না। আপনি ছবি দেখছেন? ছবি তো এমনি লাশ ফালাইল তারা দেখাইছে, আর কিছু দেখছি না। এখন কিতা দাবি করা তোমরা? হ্যাঁ? কিতা দাবি করা? আমরা দাবি হইলো যারা হত্যা করছে তারার ফাঁসি চাই, যথোপযুক্ত আমরা বিচার চাই। ফাঁসি চাই। তার পাঁচটা বাচ্চা ভবিষ্যৎ কিছু নেই। তার পাঁচটা। ওই ভাই, ভাই, তুমি যে কইছো আমার ভাই, ভাই, ও তো আমার ভাই। ওই, ওই, তো আমার ভাই, তুমি যে কইছো, আমি তো চিনছি না। ওখান ভাই যে মেডিকেল আছে, ওই মেডিকেল।